話し合うに全部申し上げろ。10日ほど前の晩に私は確かに奉行所のものか。はい。희망은 너희 스스로 깨닫게 할 것이다. 난 결코 포기하지 않을 것이다.謎を追うと、大沼の激烈な自然現象が見えてきました。